ދިވެހިރާއްޖޭގެ ތާރީހަށް ބަލާލާފިނަމަ، ކޮންމެ ވެރިކަމެއްގަވެސް ޤައުމުގެ ވަލީލް އަމްރުގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކު ރާއްޖޭން ބޭރަށް ދަތުރުފުޅުތައް ކުރައްވަމުން ގެންދަވާ. ރަސްމީ ދަތުރުފުޅުތަކުގެ އިތުރުން އަމިއްލަ ދަތުރުފުޅުތަކުގަވެސް އެ ބޭފުޅުން ޤައުމުން ބޭރަށް ވަޑައިގަންނަވާ. ބައެއް ވެރިން އަމިއްލަ ޗުއްޓީ ދަތުރުފުޅުތަކުގަވެސް ވަޑައިގެންފައިވޭ. ގައުމު ހިންގުމުގެ ހުރިހާ ޒިންމާތަކާ ހަވާލުވެ ހުންނަވާއިރު އެއީ ވަރަށްވެސް ބުރަ މަސައްކަތެއް. ކޮންމެ ދުވަހަކު ރައްޔިތުންނަށްޓަކާ އެތަކެއް ނިންމުންތަކެއް ގައުމުގެ ވަލީލް އަމްރުގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކު ނިންމަވަންޖެހޭ. ހިތާ ދެކޮޅަށްވެސް އެ ބޭފުޅުން ބައެއް މުހިއްމު ނިންމުންތައް ނިންމަވަންޖެހޭ. ވަލީލް އަމްރަކީ އިންސާނަކަށް ވުމާއެކު ޗުއްޓީވެސް ނަންގަވަންޖެހޭނެ. އާއިލާޔާއެކު އެ ބޭފުޅުންވެސް ވަގުތު ހޭދަ ކުރައްވަންޖެހޭނެ. މީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ވެރިކަން ކުރެއްވި ބޭފުޅުންނާ ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ ވެރިންވެސް ކަން ކުރައްވަމުން ގެންދަވާ އުސޫލު. ނަމަވެސް ވެރިކަން ކުރައްވާ ބޭފުޅުން ވަޑައިގަންނަވަނީ ކޮން ތާކަށްކަމާ، އެ ބޭފުޅުން ކުރައްވަނީ ކޮން ކަމެއްކަން އާއްމު ރައްޔިތުންނަށް ބުނެދެއްވާ. ކުރައްވާ ދަތުރުފުޅުތަކުގެ ހުރިހާ ތަފްސީލްތަކެއް އާއްމު ރައްޔިތުންނަށް ހާމަކުރައްވާ. މަގާމްގެ ޒިންމާ ބޮޑުކަމާއެކު، އެ މަގާމަށް އައްޔަން ކުރެއްވި ރައްޔިތުންނަށް ޖަވާބުދާރީވުމުގެ ގޮތުން. ނަމަވެސް މިއަދު ދިވެހިރާއްޖޭގަ ކަންތައް ވެގެން މިދަނީ މިދެންނެވި އުސޫލުތަކާ ޚިލާފަށް. ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ގައުމުގެ ވަލީލް އަމްރުގެ މަގާމުގަ ބޭފުޅަކު ހުންނަވާތޯވެސް ސުވާލު އުފެދޭ. އެ ބޭފުޅާ ހުންނެވީ ކޮން ތާކުކަމެއް، ހުންނެވީ ދިރި ދުނިޔޭގަ ކަމެއް އެނގޭ ރައްޔިތުން މަދު. އެނގޭ ރައްޔިތަކު ނެތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އަޅުގަނޑުމެންގެ ގައުމުގެ ވަލީލް އަމްރުގެ މަގާމުގަ ހުންނެވި ބޭފުޅާ އުޅުއްވާ ތަނެއް ހަމައެކަނި އެނގެނީ މަތީ ކޮއިލުގެ ތެރޭގަ އުޅުއްވާ މަދު ބޭފުޅަކަށް. ދައްކަން މިއުޅެނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ސިއްރު ދަތުރުފުޅުތަކުގެ ވާހަކަ. އެމަނިކުފާނު އަމިއްލަ ދަތުރުފުޅެއްގަ ގައުމުން ބޭރަށް ވަޑައިގެންނެވި ކަންވެސް އެނގެނީ އޮޅުމުގެ ތެރެއިން ސަރުކާރުގެ އިސްވެރިންނަށް އެގޮތަށް ވިދާޅުވެވުނީމަ. ނޫނީ ފުރާވަޑައިގަންނަވާކަން އެނގޭ ކޮންމެވެސް ބޭފުޅަކު މީޑިއާ ރިޕޯޓް ކުރުމާ ނޫސްވެރިންގެ ތަހުގީގުން. ނިމިގެންދިޔަ ހަފްތާގެ ތެރޭގަ އެފަދަ ވަރަށް ރީތި މިސާލެއް ފެނިގެންދިޔަ. އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކަށްވެސް ގައުމުގެ ވަލީލް އަމްރު ގައުމުގަ ނެތްކަމެއް ނޭނގޭ. ކުއްލިއަކަށް ސަރުކާރު ހިންގާ ޕީޕީއެމްއަށް މެމްބަރުންތަކެއް ސޮއިކުރާތީ ކަމަށް ބުނެ ނޫސްވެރިންނަށް ދައުވަތެއް ލިބުނު. އެ ރަސްމިއްޔާތުގަ ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވުމަށް އިންނެވީ ޕީޕީއެމްގެ ޑެޕިއުޓީ ލީޑަރ އަބްދުއްރަހީމް އަބްދުﷲ. ޕީޕީއެމްއަށް ސޮއިކުރެއްވި މެމްބަރުންނަށް ޝުކުރު އަދާކުރަމުން ގޮސް އޮޅުމެއްގެ ތެރެއިން ނަމަވެސް ރައީސް އަބްދުﷲ ޔާމީން ގައުމުގަ ނެތްކަމަށް އަބްދުއްރަހީމްއަށް ވިދާޅުވެވިއްޖެ. އަބްދުއްރަހީމް އެގޮތަށް ހާމަކުރެއްވުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ގައުމުގެ ނެތްކަން އެނގޭ ރައްޔިތަކު އަދި ނޫސްވެރިޔަކުވެސް ނެތް. ރައީސުލްޖުމްހޫރިއްޔާ ގައުމުގަ ނެތްކަން އެނގުމާއެކު ނޫސްވެރިން އަވަސްވެގަތީ އެމަނިކުފާނަށް ވީގޮތެއް ހުންނެވި ގައުމެއް ކަށަވަރުކުރުމަށް. އަޅުގަނޑުމެންގެ ރައީސްގެ މައުލޫމާތެއް ހޯދުމަށް ރައީސް އޮފީހުގެ ތަރްޖަމާނާ ގުޅާލުމަކީ ބޭކާރު ކަމެއްކަންވެސް އެނގިހުރެ، ރައީސް އޮފީހުގެ ތަރްޖަމާނާ ގުޅާލިން. ސަބަބަކީ ތަރްޖަމާނަށް ގުޅުއްވި ނަމަވެސް ދެއްވާނީ އެއް ޖަވާބަކަށް ވާތީ. ބައެއް ފަހަރު ތަރްޖަމާންގެ ފޯނަށް ރިކޯޑެޑް މެސެޖެއް ލާފަ އިންނައޭވެސް ހިތަށް އަރާ. ކޮންމެއަކަސް އަޅުގަނޑު ކުރި މަސައްކަތް ކާމިޔާބެއް ނުވި. ރައީސް އޮފީހުގެ ތަރްޖަމާނަށް ގުޅާ ފޯނު ނުނެންގެވުމާއެކު، އެކި ކޮޅުތަކުން ކުރި މަސައްކަތުން ވެސް އެމަނިކުފާނު ވީ ގައުމެއް އަޅުގަނޑަކަށް ސާފެއް ނުވި. ރައީސް ހުންނެވި ތަނެއް އުޅުއްވާ ގައުމެއް ނޭނގުނު ކަމަށް ބަލާ ދުވަހަށް މަސައްކަތް ހުއްޓާލުމަށްފަހު، އޭގެ ދެ ދުވަސް ފަހުން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ޓީމުން ރައީސްގެ ދަތުރުފުޅުގެ މައުލޫމާތު ހޯދުމަށް މަސައްކަތް ކުރިން. އެ ވޭތުވެދިޔަ ދެ ދުވަހުގެ ތެރޭގަ އެމަނިކުފާނު ދުނިޔޭގަ ހުންނެވި ކަންވެސް އެނގޭ ރައްޔިތުން މަދު. ކޮންމެއަކަސް ތަރްޖަމާނަށް ގުޅާލުމުން މިފަހަރު އޭނާ ފޯނަށް ޖަވާބު ދެއްވި. ގަބޫލުކުރެވުނު ގޮތަށް މުއާޒަށް ގުޅުންވީ ބޭކާރު ކަމަކަށް. ހަމަ އިވުނީ އެއްކަލަ ރެކޯޑެޑް މެސެޖްގެ އަޑު. މުއާޒް ވިދާޅުވީ، ރައީސްގެ ދަތުރުފުޅުތަކުގެ މައުލޫމާތު ހަމަޖެހިފައިވާ އުސޫލުން ހާމަކުރަމުން ގެންދާނެ ކަމަށް. މުއާޒްގެ ކޮމެންޓަށްފަހު ހުއްޓާނުލާ ކުރެވުނު މަސައްކަތުން އަޅުގަނޑުމެންގެ ގައުމުގެ ވަލީލް އަމްރުގެ މަގާމުގަ ހުންނެވި ބޭފުޅާ އުޅުއްވަނީ ބެންކޮކްގަ އަމިއްލަ ދަތުރުފުޅެއްގަކަން ރާއްޖެ ޓީވީއަށް މައުލޫމާތު ލިބުން. ތިން ދުވަހު ކުރެވުނު މަސައްކަތުން އަޅުގަނޑުމެންގެ ޓީމަށް ރައީސް ބެންކޮކްގަ ހުންނެވި ކަމުގެ މައުލޫމާތު ލިބުމާއެކު ހިތަށް އެރި، މިއޮތީވާ ގައުމުދެކެ ލޯބިވާ ވެރިޔަކު ލިބިފައޭ. އެމަނިކުފާނު ބެންކޮކްގަ އުޅުއްވާއިރު ހުންނެވީ ރަނގަޅު ސިއްހީ ހާލެއްގަތޯ، ކުރައްވަނީ ކީއްކަމެއް ހަމަ އެއްގޮތަކަށްވެސް ސާފެއް ނުވި. ފޮނި އުއްމީދެއްގަ ގައުމު ހިންގުމުގެ ހުރިހާ މަސްއޫލިއްޔަތުތަކެއް ހަވާލުކުރުމުން އަޅުގަނޑުމެންގެ ވަލީލް އަމްރު ރައްޔިތު މީހާގެ ލޮލަށްވެސް ފެނިލަނީ ބަރު ހަތިޔާރާއެކު. އުޅުއްވަނީ ކޮން ތާކު ކަމެއް އެ ރައްޔިތުންނަކަށް ނޭނގޭ. ހުންނެވީ ކޮން ސިއްހީ ހާލަތެއްގަ ކަމެއް ރައްޔިތުންނަކަށް ނޭނގޭ. ކުރައްވަނީ ކޮން ކަމެއްކަންވެސް ރައްޔިތުންނަކަށް ނޭނގޭ. ދެން މިއަށްވުރެ ބޮޑަށް ރައްޔިތުންގެ ވެރިކަމެއް ކުރެވިދާނެބާ؟ ކޮންމެއަކަސް ކޯޓުން ނަމަވެސް، ވޯޓުން ނަމަވެސް، މީ ރައްޔިތުން އިންތިޚާބުކުރި ވެރިކަމެކޭ ބުނާތީ އެއްޗެކޭ ނުބުނެ ހުރެވޭތޯ އަޅުގަނޑު ބަލާނަން. ދެން އުފެދޭ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ސިއްރު ސިއްރުން އަވަސް އަވަހަށް ގައުމުން ބޭރަށް ގޮސް މި ކުރައްވަނީ ކޮން ކަމެއްތޯ؟ ބައެއް މީހުން ސޯޝަލް މީޑިއާގަ ބުނާތީ ފެނޭ، އެމަނިކުފާނު އުޅުއްވަނީ ބައްޔެއްވެގެން ޑޮކްޓަރަށް ދެއްކުމުގެ. އަނެއްބައި ރައްޔިތުން ބުނެ އުޅެނީ އެމަނިކުފާނު ގައުމަށްޓަކާ ބޮޑެތި އިންވެސްޓަރުން ހޯދަނީ ކަމަށް. އެގޮތަށް ބުނާ ރައްޔިތުން އެފަދައިން ބުނާ ސަބަބުތައްވެސް އެބަހުރި. އެގޮތުން ސިއްރު ސިއްރުން މެލޭޝިޔާއަށާ ސިންގަޕޫރަށް ކުރެއްވި ދަތުރުފުޅުތަކަށްފަހު، ދުނިޔޭގަވެސް އެންމެ އަގުބޮޑުކޮށް ހަދާ ހޮސްޕިޓަލް އިމާރާތާ އެންމެ އަގުބޮޑުކޮށް ހަދާ ފިނޭންސް މިނިސްޓްރީގެ އިމާރާތް ހަވާލުކުރީ އެ ދެ ގައުމުގެ ކުންފުންޏަކާ ކަމަށްވާތީ. މި ނޫނަސް އެހެން ތަފާތު ތުހުމަތުތައް ކުރެވޭ. އެ ތުހުމަތުތަކަށް ތަފްސީލްކޮށް ނުދިނަސް އެއީ ކޮން ވާހަކަތަކެއްކަން އެނގޭނެ. ރާއްޖެއަށް މަނީ ލޯންޑްރީކަން ކުރާ ވާހަކަ މީހުން ދެއްކިޔަސް ރައީސް ޔާމީނަކީ މަނީ ލޯންޑްރިންއާ ހިޔާނާތާ ފަސާދައާ ކަންކަން ކުރައްވާކަން އެނގިވަޑައިގަންނަވާވެސް ބޭފުޅެއް ނޫން. އެކަން އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ މައްސަލައާއެކު އަޅުގަނޑުމެންނަށް ސާފުވެގެން ހިނގައްޖެ. ހިޔާނާތާ ގުޅިގެން އެމަނިކުފާނު ވަނީ މާފަށްވެސް އެދިވަޑައިގެންފަ. ނަމަވެސް އަދިވެސް އެމަނިކުފާނު އެނގިވަޑައި ނުގަންނަވާ ކަމެއް އެބައޮތް. ރައްޔިތުންގެ ޚާދިމަކަށް ހުންނެވިއިރު، ރައްޔިތުންގެ ފައިސާއިން އެމަނިކުފާނު ކުރައްވާ ކަންކަން ހާމަކުރުން. އެމަނިކުފާނުގެ ދަތުރުފުޅުތައްވެސް ހާމަކުރެއްވުން.